ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้คนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ สืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ พระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ร่วมงานตักบาตรเทโวโรหณะ ประจำปี 2568 ในวันพุธที่ 8 ตุลาคมนี้ เริ่มตั้งแต่เวลา 6 นาฬิกาเป็นต้นไป ณ ลานวัดพระธาตุดอยน้อย ร่วมทำบุญตักบาตรพระภิกษุสงฆ์นับร้อยรูป เพื่อความเป็นสิริมงคลแก่ชีวิต และสืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋าตื่นจืนขึ้นมาแล้ว ก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับ เปิดวิทยุฟัง รายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะนั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ในเวลาค่ำคืนนะ ค่อนแจ้ง ในขณะตี้เปิ้นหลับไหลกั๋นอยู่ในก๋านหลับไหลพักผ่อนสายต๋า พักผ่อนกายานะ ได้พักพลังงาน เกมเนื้อเกมตั๋วต่อสู้ในวันต่อไป แต่บางคนนั้นก็ตื่นมาแล้วก็นอนบ่หลับ ก็มาฟังรายก๋าน ประคับประคองหื้อมันแจ้งกั๋นไป ศรัทธา ถ้าลุกมาต๋อนนี้ก็ยังเจ๊าอยู่ ก็นอนอยู่ในสะหลีตี้นอน นอนฟังรายก๋านไปเนาะ ตุ๊ลุงก็จะสรรหาสิ่งละอันพันละน้อย มาเป๋นธรรมบรรณาการ ย้อมจิตย้อมใจ๋ ป้อหลวงแม่หลวง ป้อออกแม่ออกศรัทธาได้ฟังกั๋นเนาะ ก่อนตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋น ทั่วเถิงกั๋นนี่ก็ ตุ๊ลุงจะไหว้พระเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัวหมู่เฮาเจ้าข้าตังหลายเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ ปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โคนแก้วตังสาม ปกป้องฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ หื้อมีความสบายอกสบายใจ๋ อยู่ก้ำจูศาสนา ปฏิบัติปัดโป๋วัดวาอาราม นำศีลนำตาน นำจิตวิญญาณ หรือว่าปันศีลปันปอนหื้อศรัทธาญาติโยมเนาะ มาเป๋นหน่อเนื้อนาบุญเน้อ ศรัทธาญาติโยมป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน้อ หน้าแดงแสงเหือ แล้วก็ขอหื้อมีเป๋นร่มโพธิ์ร่มไทรของลูกหลานตันเต้ากั๋นต่อไป แล้วก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ ตี้อยู่ ตี้เดินเหินไปไหนตางไหนบ่ได้ ก็ขอเอาวิทยุเนี่ยเน้อ เป๋นกู่เป๋นกีมกั๋นไป ฟังกั๋นไปเนาะ ศรัทธา ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย เดินทางไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ ต่อไปก็จะได้เอิ้นเอ่ยไปตังคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ในช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่เพลงบ่าเก่ามาแล้วนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีจำเริญ โชติธัมโม ตวยเน่อ ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. ก็ลิงก์สัญญาณไปแล้วเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงลูกกรุงบ่าเก่ามาแล้วนี่ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์เน่อ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านปลัดอุทัย ตึงสองอุทัยสองต้านตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุคลื่นชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ตึงสองคลื่นตวย แล้วขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาธรรมต้านด็อกเตอร์จิรศักดิ์ ปันลำเน่อ ผอ.เฮา ขอบคุณต้านด็อกเตอร์พัชริยา ฟองจันตา ลิงก์สัญญาณไป ปี้น้องตังเมืองเขลางค์ นครลำปางก็ฟังกั๋นหลายเนาะ แล้วปี้น้องบ้านไก๋ศรีคำเรดิโอเน่อ ปู๊นบ้านนาเหลิงนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามนะ ของคลื่นบุญสถานีแต่ละคลื่นแต่ละคลื่นเนาะ ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ในรายการสัพเพเหระ ตี้ได้น้อมนำเอาน้ำธรรมกำสอนเนาะ ว่าน้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ครูบาดอยนะ หรือว่าต้านพระครูปฏิภาณธรรมทิน เปิ้นมี เรียกว่าสโลแกนของเปิ้นเนี่ยนะ ก๋านบุญบ่ต๋าย เขาควายก็ล้างว่าว่อง แล้วก็น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า เหมือนกับป้ออาจ๋ารย์ป้อหนานบุญ ป้อหนานประเสริฐ นาน้อยนาแดง เปิ้นจั่งว่าน่ะนะ ฉะนั้นบรรดาป้อแม่ปี้น้องศรัทธานาบุญเฮาเนาะ ตื่นจืนกั๋นขึ้นมาแล้วบ่ มาฟังรายก๋านตุ๊ลุงนี่ไปนะ เพราะว่าเป๋นวันเสาร์ก็จะมีกิจกรรมยกวัดมาบ้าน ก๋านยกวัดมาบ้านนี่ก็ยกคนเดียวก็บ่แป๊ ก็ยกกั๋นตึงโลงตึงหลาย ก็ว่าพร้อมกั๋นหลายๆ ว่าพร้อมกั๋นหลายๆ อะเนาะ ศรัทธาญาติโยมตังหลาย วันนี้จะเป๋นกรณีพิเศษหน่อยนึ่งนา เพราะอย่างใด วันนี้จะได้อัญเจิญนิมนต์ เสียงอันไร้วิญญาณของอาจ๋ารย์ต้านพระมหา วัดเจริญน่ะนะ ต้านมหาเปิ้นจะได้มาโอกาส วิษณุจารุธัมโมเนาะ นี่จะลืมจื่อบ่เนี่ย อาจ๋ารย์เปิ้นจะมีก๋านสูมา ขันแก้วตังสามนะ โย สันนิสโน อี้นะ แต่ก่อนตุ๊ลุงก็ได้จะดีอะ แล้วก็ลืมไปเนี่ยนะ วันนี้เฮาก็ฟังเป๋นบุญหูเน่อ ศรัทธาเน่อ ตี้เฮาจะได้ฟังเสียงจาก อันจะสดๆ นะ เสียงของอาจ๋ารย์ต้านมหา เปิ้นส่งมาในไลน์กลุ่มไลน์อย่างนี้ ก็ตุ๊ลุงก็จะลองเอามานำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ ศรัทธาเนาะ ก็เป๋นกำตี้โยงขัน โยงขันแก้วนะ ก่อนนี้เปิ้นก็จะเอากั๋นแต๊เน่อ โย สันนิสิโน นี่นะ จะเป๋นจาใดก็เอาฟังพร้อมกั๋นเน่อ ศรัทธาเน่อ โย สันติสินโน วราโพธิมูเล มาลาสเสนา มาอาทิวิจโย สัมโพธิมาคัจฉิ อนันตโยโน โลกุตตโม ตัมปรมาภิพุทธัง อัตถังคิงโก อริยปัตโต ชนะนะโม ขปาวิสยา อุจโจกมังโก อายัสสันติ กโรมานิยานิโก ตัมปรมามิ ธัมมาสังโฆ วิสุทโธ วราทักขิเณโย สันติทาริโย สัพพะมาลาปาหิโน กุณเณหิ เนเกหิ สัมมิทธิปัตโต อนัสสะวะ ตัมปรมามิ สังฆา นะมามิ พุทธาคุณสังฆรัตนะ นะมามิ ธัมมามุนีราชาติสิตัง นะมามิ สังฆามุนีราชสาวกา นะมามิ กัมมะทันตานิปันตาติกัมโมปยา นะมามิ กัมมะทันตาเตยะกัลยาณิปันนะมะโกเตสังฆา อัจจยโน ภันเต สังฆมะ ยะถาพลัง ยะถามูลหัง ยะถาอกุสลัง ยิมยา ปุณารมาสังฆา กัมมะทันตาเตยะกัลยาสังคันติโส ปัจจสุรัตนะตะเยโส อทิเตวา ปัจจุบันเนวา อวิวายาทิวาระโหวะ กาเยนะวา วาจายะวา มนัสสะวา ปะมาทะวา อักขสิมาทิสวา ยะถาธัมมาปะฏิกะโรมาทิสันโต ภันเต ปุณานิรัตนะปัจจังกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปะฏิกะหันโต กัมมันตุ อายันติ สาวะริวะสะ ปุเรวะ ปะฏิกะริสามา ปุณาปุจจามหาเตจา ธัมมะปุจจามะ อาปัญญา สังฆะปุจจามหาลาภา ปุจจาระเห ปุจจยันโต ปุตติยันติ จะสาวะเก ปาปัจจสมาติกันติ เตนิสงกัมปาริเทเวตาติเส ปุจจยันโต นิพุทเท อกุณโฑ มะเยนะ สังฆะปุจจา สังคันตุ อิเม ธัมมาภิกิณณัญเจ อิเมนะ อังคิโต ปาโป ภาระจา ปุจจังกรวา กัมเมนะ มิตยา พุทธัสสะ ทัสสะนะจะ ลาภามิหายโว อนุปาชเต พุทโธ มิเนโย เทวะ ปุจจิโน สังสะเร สังสะรันโต มิ อัมปัญเยนะ กัมมามิ หานิปันนะ ปัจจโย โหนตุ โน นิจจัง สาธุ เนี่ย จบไป ศรัทธา ก็เป๋นกำอันไล่ดวงวิญญาณไปหื้อแล้ว ศรัทธาอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลิ้นเน่อ เปิ้นได้อายุ 54 ปี๋อะนะ ศรัทธา เปิ้นจะได้พระราชทานเพลิงศพปู๊นเน่อ กุมภาปี๋หน้าปู๊นเน่อ 69 ปู๊นนะ กุมภาปู๊นนะ ตี้ เนี่ย ตี้อัน ก็ถ้าฟังกำเนาะ ศรัทธา เอาแล้ว ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะเริ่มทำกิจกรรมแล้วเน่อ ยกวัดมาบ้าน อันดับแรกนี่ก็เข้าสู่รายก๋าน ก๋านจะยกวัดมาบัดก็โยง เจ้าอาจ๋ารย์มหาเปิ้นโยงไปแล้วเนาะ เอากำนึ่ง อันนี้เอาเป๋นกำ เมืองแถมกำเนาะ โยงขันก็ว่าพร้อมกั๋นไปเลย ปู่จ๋ารย์มีไหน เอาว่าไป นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมา อัจจะโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหะตุ คะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสะมะนะ ปุเนวัง กะริสสามะ สัญจิจจะ โตสัง อะสัญจิจจะ โตสัง สัพพัง โตสัง คะมันตุ โน เอาแล้ว แล้วไปอย่างนึ่งแล้ว ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมะเตนะ วะ อะสัญจิจจะ ปะมะเตนะ วะ กายกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง คะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมะเตนะ วะ อะสัญจิจจะ ปะมะเตนะ วะ กายกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง คะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้ว โลงเอ้ย ต่อไปแถมอย่างนึ่งสุดท้ายจะใส่ข้าวบาตรกั๋นเน่อ เนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ติกาละตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัฏันตุ โน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันข้าวก๋อง ไอออกจุ่งจุ่งจุ่งเน่อ โลงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง อุทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง อุทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อ ลุงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเฮเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหยอง เจาะหยองเข้า แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะ ก่อยหย่องไป เอามือเลนใส่บาตรเน่อ โอ้ แต่กะขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา จูเขา ปี๋คำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถเข้าลุ่นบาตรเน่อ วันนี้ปี๋หลายน้องนัก โอ้ มากั๋นหลาย ต้าน ปสจ. ต้านนายกเขา ว่าปอกำนัน ผู้จ้วยสารวัตร แพทย์ ปอหลวงเขามาหมด ผอ.ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่า เฮาตึงโต๊ะตึงติดดิน ตึงมาตึงวันน่ะ มากู้ศีลน่ะ ไอ้น่ะเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสได้เน่อลุงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ล่ะ ใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ นะลุงเน่อ เข้าลุ่นบาตร แก้ว แก้ว ไม่ไหนคำ โอ้ เข้าลุ่นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เข้ามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คุณหลวงคุณหลายวันนี้นะ พอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุญอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยีปินอี้ไปเฮอี้น่ะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย แสดงมันสะลุงกับขันกับแป้น มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปกะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะขวายไป ต๊องมันแตนเหมือนขานะ ไฟไหม้เล้าเข้าน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญปอครูโอนหื้อหน่อยเนาะ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ปอล่าม ปอล่ามจุดชะเนียน จุดอัน จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันปอครูเนาะ ต่อไปจะได้เจิญต้านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อทุกท่าน ระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงปอครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายกา จุดเตียนเบื้องขวากา ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ จักบุญกิ๋นตานได้จาดดีนะ ปอครูโอนเฮานี่นะ เอา หลังจากนั้น ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเกณฑ์ขันศีลครับ เกณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเกณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ เอิ้น ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วหลวงเอ๋ย ปันศีลห้าไปแล้วเน่อหลวงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อ ศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตังบ้าน ตังเถิน ตังถ้ำ ตังป่า ตังเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันเด่นพิจารณา ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจะลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยให้หน่อยนะ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปาภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปาภาสัง ตะยะสะ กุตตา วิหะเรมุ ติวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปาภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปาภาสัง ตะยะสะ กุตตา วิหะเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ปอออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไปก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ไปใก้ไปไก๋ก็ดี ขอให้แคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ จะไหว้คุณโลมแล้วเดี๋ยวก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมีเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 โอ คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 20 คุณศีลแปดมี 12 คุณ 10 มี คุณ 10 มี 21 คุณจตุตปริสุทธศีล 27 คุณอรหันตาคือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะสะปัสสะสะนิวาสะวาสา คุณพระอร คุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้เป๋นไหว้คุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมนาถเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้คุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตต๋านะโลมเนาะ ก่อนตี้เฮาจะแผ่เมตต๋ากับอันสรรพสัตว์อื่นนั้น เฮาก็แผ่เมตต๋าหื้อกับตั๋วเก่าเฮาก่อนเนาะ แผ่ตั๋วเองก่อน ก่อนจะแผ่คนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขนะโลมเนาะ แผ่เมตต๋าตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สรรพสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วโลมเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 อันนี้แผ่เมตตาแบบไทยนะ ศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะอี้ตังยังกินจีเน่อ ต๋ามแบบฉบับ อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองอีกกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กตาปัง กัมมัง สัพเพหิ กเตหิ กตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะหลวงเด้อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวกั๋นนะเนาะ หลวงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแถม 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อย ครูบาอาจ๋ารย์ ท่านพระมหาเถระเน่อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 สาธุชนญาติโยมตังหลาย ตุ๊ลุงก็ได้พักครึ่งพักเบรกไปกำ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย นั่งเมินลำไปก็เจ็บหลังเจ็บแอว ไปทำธุระส่วนตั๋ว เสร็จสรรพเรียบร้อยแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณณกะของลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋าในชั่วโมงตี้สอง ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 4 นาที 4 โมงกับ 4 นาที ศรัทธาก็ยังเจ๊าอยู่เนาะ บางพ่องก็ลุกมาแล้ว ปืดร้านปืดโรงไปกาดไปลี ซื้อกาดเหนือมาขายกาดใต้ ตูบกาดฮ้านก๊าเนาะ เปิ้นก็เปิดร้านเปิดโรง ยิ้มฮับวันใหม่เนาะ วันนี้เฮามีบุญกั๋นแถมวันนึ่งเนาะลุงเอ้ย ตี้มีลมหายใจ๋อยู่อี้นะ เมื่อว่าเปิดนะ ยังก็เปิดผ้าออกโหอี้นะ แตกตื่นมืนต๋า เปิดผ้าออกโหก็ก๋านใผก๋านมันก็ทำกั๋นไป ตี้จะมีภาระหน้าตี้ของใผของมันไปเนาะ แต่เจ๊านี้ฟังเพลงจากบุญคุณของแม่เนาะ บ่ว่าจะเป๋นกาน้ำนมกานี่ เพลงแม่กา ตั้งป้อครูเพลงไวพจน์ เพชรสุพรรณ ก็เหลือก็แต่เสียงนะ ไร้วิญญาณแล้ว เหมือนกับพนมนพพร อันนี้เปิ้นก็ฮ้องเพลง ก็เป๋นเพลงคุณแม่เนาะ แล้วเพราะว่าตุ๊ลุงจะเอาธรรมบรรยายพระคุณแม่ มาเตสนาเป๋นธรรมบรรยายเนาะ ศรัทธาเนาะ เป๋นธรรมกัณฑ์ใหญ่กัณฑ์หลวง เพราะว่าวันตี้ 22 เนี่ย พูกก็วันหอแล้วเนี่ย พูกวันโกนแล้วเนาะ วันติ๊ดนี่เป๋นวันโกน วันจันทร์นี่เป๋นวันศีลนะ เตี้ยงคืนของวันจันทร์ตี้ 22 เนี่ย เปิ้นจะปิดประตู๋หม้อนรกแล้ว เลยน้อมนำเอาธรรมเนี่ยนะ พระคุณแม่เนี่ยมาเตสน์หื้อศรัทธาได้ฟัง ใผตกค้างยามได้ตานหาป้อหาแม่ก็เจิญเน่อ เจิญได้ ศรัทธาญาติโยมตังหลาย ในธรรมนี่เปิ้นก็ตึงบอกไว้เนาะ ศรัทธา เป๋นเรื่องย่อว่าพระคุณของมารดาบิดาตี้มีต่อลูกนั้นมีนักหนามากมายเหลือจะขนาดนับเน่อ ในเรื่องนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ ดังปรากฏความในพระไตรปิฎกว่า ถ้ามารดาบิดาเป๋นผู้ตี้บ่มีศรัทธาอี้เนาะ บ่ได้มีศีลเลย บ่มีศีล บ่มีธรรม เป๋นเครื่องประดับ เป๋นเครื่องประพฤติ แต่ลูกเนาะ ลูกได้แนะนำจักจวน ทำหื้อมารดาบิดาป้อแม่เฮาเนี่ย เป๋นผู้ตี้มีศรัทธา เป๋นผู้ตี้มีศีล เป๋นผู้ตี้มีธรรม ก็เป๋นเครื่องประพฤติเน่อ นั่นแหละก็คือจึงจะได้จื้อว่า เป๋นก๋านทดแทนบุญคุณของมารดาบิดาป้อแม่อย่างแต๊จริงเลยทีเดียว วัตถุประสงค์เปิ้นก็มีสี่ข้อ คือ นึ่ง เปื้อหื้อฮู้เถิงพระคุณของบิดามารดาเน่อ สอง เปื้อแสดงความกตัญญูกตเวทีต่อมารดาบิดาป้อแม่ สาม เปื้อประพฤติเป๋นคนดีของมารดาบิดานะ สี่ เปื้อธำรงรักษาไว้ ซึ่งพระธรรมกำสอนนะ เอาละเนาะ ต๋อนนี้ ตุ๊ลุงจะได้ตั้งนะโมกั๋นเน่อ ฟังธรรมกัณฑ์ใหญ่กัณฑ์หลวง หมู่เฮาเจ้าข้าตังหลายเป๋นเจ้าภาพร่วมกั๋นหมดอะนะ กึ๊ดว่าป้อใผแม่มันปู่ย่าต๋าทวด ธรรมอันนี้เป๋นธรรมบรรยายคุณป้อคุณแม่เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติ มาตาปิตโร ปุพเพจริยาติ วุจจะเร อาหุเนยยาจะ ปุตตานัง ปัจจายะอนุกัมปกาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระสัทธรรมเตสนา พรรณนาสาธุธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องประดับสติปัญญา ฉลองศรัทธาแห่งสาธุชนพุทธบริษัทตังหลาย จ๋นกว่าจะยุติลงโดยเวลาต่อไป ณ โอกาสบัดนี้ต้านสาธุชนพุทธบริษัทได้มารวมกั๋นบำเพ็ญกุศล ก็เปื้อจักก๋านเสริมสร้างบุญบารมี เพราะอาศัยศรัทธาความเจื้อมั่น และก็คุณของพระรัตนตรัย และต่อไปนี้ก็จะได้สดับรับฟังธรรมพระธรรมเตสนา ซึ่งเป๋นส่วนธรรมสวนามัย อันเป๋นก๋านแสดงเถิงความสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ตี้หมั่นสดับรับฟังธรรมย่อมได้ฮับอานิสงส์เน่อ เป๋นอเนกประก๋าน ดังจะได้แสดงเป๋นลำดับต่อไป ธรรมดาบุคคลเนี่ยตี้ถือกำเนิดเกิดมาขึ้นมาในโลกนี่นะ โดยตี้ว่าบ่มีป้อบ่มีแม่ บ่ปรากฏในโลกเน่อ นะ บ่เหมือนในธรรมเนาะ เกิดออกจากดอกโบก้าเนี่ยนะ แต่คนเฮาเนี่ยต้องเกิดจากต้องป้อต้องแม่มาเนาะ ทุกชีวิตนี้ก็จะต้องอาศัยป้ออาศัยแม่เป๋นผู้ตี้หื้อกำเนิดตังนั้น ถือได้ว่าต้านตังสองนี้มีพระคุณต่อบุตรธิดา ยากตี้จะหาอะหยังมาเปรียบเทียบได้ โดยว่าป้อแม่นี่เป๋นผู้ตี้หื้อกำเนิดเกิดเฮามา เมื่อหื้อกำเนิดแล้ว ก็จะต้องเลี้ยงดูปูปาฮักษา หื้อเจริญเติบโต สั่งสอนบอกศิลปวิทยาต่างๆ หื้อแก่เฮา ป้อแม่เนี่ยมีความฮักใค่อินดูนะ เฝ้าทะนุถนอมเฮาตั้งแต่อยู่ในครรภ์ จ้วยเหลือฟูมฟักฮักษา จ๋นคลอดเกิดออกมาเป๋นเด็กทารกแดงๆ อยู่อะนะ แล้วก็ยังบำรุงเลี้ยงจ๋นเติบใหญ่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงยกย่องมารดาบิดาไว้ว่าในสี่สถานก่อเน่อ เปิ้นยกย่องว่าสี่สถานฐานะนะ ในฐานะสี่สถานคือ หนึ่ง ป้อแม่นี่เป๋นพรหมของลูกนี่ เพราะว่าต้านนี่มีธรรมของพระพรหมสี่อย่าง คือ หนึ่ง เมตต๋าแล้วนี่ เมตต๋านี่มีความฮักใคร่ปรารถนาต่อดีต่อลูก กรุณานี่ก็เมื่อลูกทุกข์ มีตุ๊กข์เนาะ ก็มีความสงสารอยากจะจ้วยเหลือลูก มุทิตานี่ก็คือมีความยินดีเมื่อลูกได้ดิบได้ดี อุเบกขาเหรอ ก็คือวางเฉยเน่อ คือมีจิตเป๋นก๋าง ปราศจากอคติต่อลูกเนาะ ต่อไปข้อตี้สอง ป้อแม่นี่เป๋นลูก เป๋นสุมา ป้อแม่เป๋นลูกได้อย่างใดตุ๊ ป้อแม่นี่เป๋นครูอาจ๋ารย์ของลูกเน่อ ต้านมีหน้าตี้พร่ำสอนลูกมาตั้งแต่เล็กจ๋นโต แม้เป๋นผู้ใหญ่แล้ว ป้อแม่ก็ยังคอยแนะนำต๋ามสอนอยู่เสมอนะ ยังเป๋นอาน้อย เป๋นละดออ่อนต่อป้อแม่อยู่นะ เออ แล้วต่อไปข้อตี้สาม ป้อแม่นี่เป๋นเตวดาของลูก โอ้ อันนี้เป๋นเตวบุตรเตวดาของลูกแต๊ๆ เน่อ ป้อแม่นี่นะ เป๋นพระเจ้าคินเฮา เรียกว่าเป๋นเจ้าหนี้รายใหญ่เฮากำแล้ว กั๋นมีเปิ้นเฮาบ่ได้มืนต๋าผ่อโลกแล้วเน่อ ก็คือเป๋นเตวดาของลูก ก็คือต้านมีหน้าตี้ในก๋านเลี้ยงดูปกป้องคุ้มครองฮักษานี่ศรัทธา รวมเถิงบำรุงเลี้ยงหื้อเฮานี่มีความเจริญเติบโตใหญ่ยิ่งยิ่งขึ้นไปนี่ ต่อไปข้อตี้สี่ ป้อแม่นี่เป๋นพระของลูกเน่อ เป๋นพระของลูกจาใดก็เพราะว่าต้านมีจิตใจ๋ตี้ประเสริฐสูงสุด มีความฮัก มีความปรารถนาดีต่อลูกอยู่เสมอ อันนึ่งนี่ป้อแม่เนี่ยจื้อว่าเป๋นพระอรหันตาของลูกเน่อ ต๋ามธรรมดานี่พระอรหันต์นี่เปิ้นก็ ต้านจะต้องมีจิตใจ๋สงบเยือกเย็น บ่ถือโต้ษ บ่ถือโต้ษโกรธเคืองใผตังนั้นนะ แม้ว่าใผจะมาทำผิดกับต้าน ต้านก็บ่โขดบ่เกลียด ป้อแม่นี่ก็เหมือนกั๋นเนาะศรัทธา เหมือนกับพระอรหันต์น่ะนะ เมื่อลูกทำผิดมาแล้วนี่ ต้านก็ยังยกโต้ษหื้อ อภัยหื้อนะ อภัยหื้อลูกโตอยู่เสมอ ทั้งนี้ก็เพราะว่าความฮักนี่ ความฮักในลูกเป๋นประก๋านสำคัญเน่อ ดังนั้นเนี่ย ป้อแม่น่ะจึงได้จื้อว่าเป๋นผู้ตี้อุปการะคุณแก่บุตรอย่างใหญ่หลวง ยากตี้จะหาใผมาเปรียบปานได้เน่อ ต้านสาธุชนพุทธบริษัทตังหลาย กว่าตี้ป้อแม่ของเฮาเนี่ยจะเลี้ยงดูปูปาดเฮาเติบใหญ่เติบโตขึ้นมาได้นั้น ต้านมีความลำบาก ลำบากมากตี้สุดเน่อ ต้านลำบากเปื้อใผตังหลาย เปื้อใผ ต้านตังหลายก็ลองสำนึก กึ๊ดตึกตรองดูหื้อดีนะ ว่าเฮาเป๋นลูก ว่าเฮาผู้เป๋นลูกมีจีวิตอยู่รอดมาได้ก็เพราะอาศัยเหินสามน้ำสี่จากมารดาบิดาแถมแล้ว ศรัทธา เหินสามได้แก่สัง เหินสามนี่ก็ได้แก่ นึ่ง เฮือนครรภ์ เนี่ยก็เฮือนต๊องอะ เนี่ยเฮามาอาศัยต๊องแม่เฮาเนี่ยเป๋นเฮือนแรกโด ทุกคนนี่จะต้องอาศัยเฮือนครรภ์แม่มาเกิดนะ คืออาศัยต๊องแม่มาเกิด สอง เฮือนตักนี่ ตักนี่ก็คือนอนหนุนตักอะ ทุกคนนี่ก็จะต้องอาศัยเฮือนตักของป้อของแม่นอน นี่ กิ๋นข้าวไป แล้วก็เอาลูกนอนอยู่ตักไป แม่ก็หีบแก๋งไป น้ำแก๋งก็ตกใส่ลูก ตกใส่ต๊องลูกของแม่เนาะ ข้อตี้สามเน่อลูกเน่อ เฮือนบ้าน นี่ เฮือนบ้านก็ทุกคนก็จะต้องอาศัยบ้านตี้ป้อตี้แม่ปลูกสร้างไว้หื้ออยู่อาศัยเน่อ นอกจากเฮือนสามแล้วเนาะ เฮือนตังสามแล้วก็ยังจะต้องมีอาศัยน้ำสี่แถม น้ำสี่นี่ก็ได้แก่ นึ่ง น้ำนมเน่อ น้ำนมของป้อ ของน้ำนมคนเฮานี่ เปิ้นว่าน้ำนมคนเฮากิ๋นน้ำนมแม่นะ เติบโตมาก็โดยอันน้ำนมแม่เนี่ยนะ น้ำนมแม่นี่ถือว่าเป๋นสิ่งตี้ประเสริฐตี้สุดอะนะ น้ำนมของแม่นี่มีคุณค่ามากเหนือสิ่งอื่นใดเน่อ บ่มีอะหยังเปรียบได้ มีกำตี้ต้านกล่าวไว้ว่า จะเอาแผ่นดินตึงหมดมาเป๋นปากกา จะเอาต๊องฟ้าตึงหมดมาเป๋นแผ่นกระดาษ จะเอาน้ำตึงหมดในมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังเขียนจารึกประกาศ คุณป้อคุณแม่บ่เสี้ยงบ่ซ้ำเน่อ แม้ว่าแผ่นดินนะ แม้ว่าแผ่นดิน แผ่นฟ้า แม่น้ำก็ดี มหาสมุทรจะหมดสิ้นไป ก็บ่อาจจะพรรณนาพระคุณของแม่หื้อหมดลงไปได้ นี่ อันนี้นะ ต่อไปข้อตี้สอง น้ำคำ นี่ เจ้าน้ำใจ๋เนาะ เจ้านี่เป๋นน้ำนม อันนี้เป๋นน้ำคำ น้ำคำนี่ก็คือถ้อยคำพูด กำสั่งกำสอนของป้อของแม่นั้นแล้ว ป้อแม่ก็มักจะอู้กับลูก โดยน้ำคำตี้ไพเราะเพราะพริ้ง นี่ ถ้อยคำกำอู้กำจ๋าทุกคำแสดงหื้อหันเถิงความโอบอ้อมอารี ตี้ป้อแม่มีต่อลูกนะ ตั้งอกตั้งใจ๋อบรมสั่งสอนลูก โดยกิริยาและกำอู้กำจ๋าอ่อนหวานไพเราะนะ และก็น่าฟัง กล่อมหื้อลูกตั๋วน้อยๆ นะ โดยน้ำคำตี้เสนาะหู นี่ อันนี้เป๋นข้อตี้สอง คือน้ำคำ ต่อไปข้อตี้สาม น้ำใจ๋นี่ น้ำใจ๋ของป้อของแม่นี่ตี้มีต่อลูกเนี่ย มีน้ำใจ๋ตี้ประเสริฐแต๊ๆ ฮักลูกเท่าเทียมกั๋นหมดเสมอภาคกั๋น เวลาตี้ลูกลำบาก เดือดร้อนในเรื่องใดเรื่องต่างๆ ก็ดี ก็พยายามนะ จ้วยเหลือเท่าตี้จะจ้วยได้ หันอกหันใจ๋ลูกนา น้ำใจ๋ของป้อของแม่ตี้มีต่อลูกนั้นบ่มีวันเสื่อมคลายดอกนะ ต่อไปเป๋นข้อตี้สี่เน่อลุงเน่อ น้ำเหื่อนี่ น้ำเหื่อนี่ ป้อแม่ทุกคนนี่จะต้องอาบเหื่อต่างน้ำนะ ทำก๋านทำงานเปื้อหาเงิน หาเงินหาทองมาเลี้ยงลูกปุตตาธิดา โดยปกติป้อแม่ทำอะหยัง มักจะนึกเถิงลูกก่อนเสมอว่าดู ยอมอดทนตากตำทำงานทุกอย่างเปื้อลูกนะ หวังความเจริญของลูกฝ่ายเดียวนะ ก๋านตี้เฮามีจีวิตแล้วก็เจริญเติบโตมาได้ก็เพราะอาศัยเฮือนสาม แล้วก็น้ำสี่เน่อ นี่ เฮือนสามน้ำสี่ของป้อของแม่ ดังนั้นนะ จะหันได้ว่าป้อแม่มีพระคุณต่อลูกมากมาย มาก ก๋านฮู้จักพระคุณของต้านนั้นก็แล้วก็ทำหื้อเฮาตอบแทนเนาะ เรียกว่ากตัญญูกตเวที กตเวที กตัญญูนั่นก็คือฮู้คุณนะ ฮู้คุณของป้อของแม่แล้ว กตเวทีนี่คือจะตอบแทนคุณของเปิ้นเนี่ย ความกตัญญูกตเวทีนี่เป๋นหน้าตี้ของลูกตี้จะต้องทำต่อบิดามารดาป้อแม่อยู่เสมอเน่อ แล้วก็ทำอยู่เนืองนิตย์ตวย เพราะว่าต้านตังสองเนี่ยดำรงอยู่ในฐานะเป๋นผู้สร้าง แล้วก็เป๋นผู้ฮักษา เป๋นผู้หื้อนะ เป๋นผู้หื้อทุกอย่างเน่อ คือหื้อทั้งชีวิต แล้วก็ปัจจัยเลี้ยงชีพแก่ลูก โดยความฮักความเมตต๋าอันบริสุทธิ์ โดยบ่ได้หวังผลตอบแทนเน่อ ศรัทธาเน่อ ผู้เป๋นลูกก็ควรระลึกนึกเถิงอยู่เสมอ กึ๊ดเถิงไว้เสมอว่า แล้วก็พยายามเนาะตี้จะตอบแทนพระคุณของต้าน ผู้ตี้ทำได้เช่นนี้ก็จื้อว่าสร้างกรรมดี เนี่ย ได้สร้างกรรมดีย่อมได้รับผลแห่งกรรมดีตอบ มีความสุข มีความเจริญเป๋นนิตย์เน่อ ดังพุทธภาษิตตี้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา เปิ้นแปลว่า ความกตัญญูนั้นเป๋นนิมิตหมายของ เป๋นเครื่องหมายของคนดี นี่ บรรดาต้านสาธุชนพุทธบริษัทตังหลาย กำว่าแม่นั้นนะ กำว่าแม่นั้นแม้ว่าจะเป๋นกำเส้นๆ หรือว่าสั้นๆ นี่นะ แต่มีความหมายกว้างขวางในฐานะตี้เป๋นผู้ตี้หื้อกำเนิด ความเป๋นแม่เริ่มต้นตั้งแต่ลูกตี้ถือปฏิสนธิอยู่ในครรภ์ในต๊องละ ตลอดระยะเวลาตี้ลูกน้อยอยู่ในครรภ์นะ 9 เดือน 10 เดือนนี่ แม่ก็จะเฝ้าทะนุถนอม จะกิ๋นอะหยังก็ระมัดระวัง โก๋มันจะไปเกิดอาก๋านแสลง เนี่ย ทำอะหยังก็กึ๊ดเถิงลูกน้อยตี้อยู่ในต๊องในครรภ์ตลอดเวลาเน่อ โดยโก๋ว่าจะกระทบกระเทือน ตราบเถิงวันตี้ลูกคลอดลูกเกิดออกมาจากครรภ์ ลืมหูลืมต๋าผ่อดูโลกแล้ว ความฮู้สึกของแม่ก็ตี้ได้ยินเสียงเนาะ ได้ยินหรือว่าได้หันลูกน้อยก็เปลี่ยนไปทันทีเน่อ โดยเมื่อยังบ่มีลูก ความฮู้สึกฮับผิดชอบชั่วดีนั้นก็มีน้อยนะ จะทำอะหยังก็มักจะทำต๋ามใจ๋ตั๋วเองเป๋นส่วนมากบ่นะ บ่ค่อยห่วงกังวลแล้วก็ในเรื่องหยังต่างๆ นี่นะ แต่ว่าพอว่ามีลูกแล้วนี่ แต่ปอมีลูกหรือว่าฮู้ว่าลูกน้อยปฏิสนธิอยู่ในครรภ์ แล้วก็มีความห่วงหาอาทรเน่อ แล้วก็ความฮับผิดชอบทุกประก๋านจะเกิดขึ้นแก่แม่ทันทีเน่อ กึ๊ดเถิงลูกตลอดเวลาน่ะเนาะ แม้แต่จะเยื่องย่องก็ระมัดระวัง บ่หื้อพลาดพลั้ง ส่วนเซ หรือว่าล้ม หรือว่าต๋ายเนาะ ก็เพราะว่ากั๋วเป๋นอันตรายต่อลูกในต๊อง เฝ้าฮักษาอยู่อย่างสุดก๋ำลังเนี่ย และก็เมื่อเถิงเวลาคลอดเวลาเกิด แม้จะเจ็บปวดเป๋นตี้สุดในชีวิตว่ะนะ เป๋นอะหยังก็แสนแสนทรมานลำบากมากนัก บ่มีสิ่งใดเท่าเทียมเน่อ ดังกำตี้กล่าวไว้ว่า ยามตี้แม่เจ็บต๊องจะคลอดลูกนั่นนะ เหมือนกับลอยล่องอยู่ในก๋างทะเล ดู อยู่ในก๋างทะเลหลวงว่ะ ชีวิตฝากไว้กับตอนไม้เล็กๆ เนี่ย กอนไม้เล็กๆ เสี่ยงกับความเป๋นความต๋ายเท่ากั๋นว่ะนะ เสี่ยงกับความเป๋นความต๋ายเต้ากั๋นเน่อ แล้วก็เสียงฮ้องโอดครวญของแม่นี่ทำมันแสกวาบ เสียววาบเข้าสะท้อนใจ๋ ตราบใดแม่ยังบ่ แม่ ตราบตี้ยังฮ้องอยู่ก็บ่สบายใจ๋นี่ กระวนกระวายใจ๋เป๋นห่วงมากนัก ตราบได้ยินเสียง อูแว อูแว เปิ้นเขียนไว้นะ นั่นแหละก็หมายเถิงว่า ความโล่งอกโล่งใจ๋ ความสบายใจ๋ ปลาบปลื้มปีติยินดีย่อมมีแก่ทุกๆ คน นี่ ก๋านตี้ได้หันลูกน้อยสามารถบรรเทาอาก๋านเจ็บปวดได้เสียสิ้น ลูกตี้เกิดมานั้นนะ บ่ว่าจะเป๋นลูกญิงหรือว่าลูกป้อจาย จะมีรูปร่างลักษณะหน้าต๋าอย่างใด จะพิกลพิก๋านจะใดก็ต๋าม แม่ก็ย่อมฮับหมด ทุ่มเทความฮักหื้อแก่ลูกทั้งสิ้น ดู พยายามทะนุถนอมกล่อมเกลี้ยงเลี้ยงดูฟูมฟัก ป้องกั๋น ลิ้นไล่ ป้องกั๋นน้ำ ป้อนข้าวป้อนน้ำ อยู่ใก้ชิดนะ บ่แสดงอาก๋านเบื่อหน่ายรังเกียจใดๆ เลย เต็มอกเต็มใจ๋ ทุ่มเทความฮักหื้อแก่ลูกเสมอนะ เมื่อว่าลูกเติบโตใหญ่ขึ้นมาหน่อยนึ่งแล้ว ก็แม่ก็จะคอยสอนลูกหื้อฮู้จักดูดกิ๋นนม ดูดกิ๋นนมก็ฮู้จักฮ้องว่าป้อ ฮ้องว่าแม่ อย่างอี้เป๋นต้น ป้อ ป้อ แม่ แม่ เอี้ยเนาะ จะหันได้ว่าแม่เนี่ยนะ มีความใก้ชิดมากกว่าป้อนี่ แม่นี่กอดลูกไว้กับอกอยู่เสมอ ทั้งยามสุขแล้วก็ยามตุ๊กข์ หื้อกำเนิดและเลี้ยงดูลูกญิงลูกจายหื้อเจริญเติบโต โดยก๋านทั้งนั้นนะ ในตางพระพุทธศาสนานี่ องค์พระพุทธองค์ทรงวางหน้าตี้ วางหน้าตี้ของความเป๋นป้อเป๋นแม่ไว้ห้าอย่างตวยกั๋นเน่อ เปื้อหื้อป้อแม่ปฏิบัติต่อลูกดังต่อไปนี้นะ นึ่ง ข้อตี้นึ่งนี่ หื้อละความชั่วนะ สอนลูกนะ หื้อละความชั่ว โดยก๋านป้องกั๋นห้ามปรามเนี่ย ห้ามปรามบ่หื้อลูกทำชั่ว บ่หื้อลูกทำความชั่ว ต้องพยายาม จี้แจ๋งเหตุผลหื้อหันชัดเจน แล้วก็เป๋นผู้ตี้นำในก๋านละชั่วตวยนะ ป้อแม่เนี่ยนะ ข้อนึ่งนะ ข้อตี้สอง หื้อตั้งอยู่ในความดีอะนะ โดยก๋านปลูกฝังหื้อลูกๆ ฮักก๋านทำความดี หมั่นขวนขวายประกอบคุณงามความดีอยู่เป๋นนิจ นี่ สาม หื้อฮักษาศิลปวิทยาเนาะ ป้อแม่ถือว่าเป๋นบูรพาจารย์ คือเป๋นครูคนแรกของลูกอะโด แต่กะ หน้าตี้สำคัญของ คือก๋านหื้อก๋านศึกษาแก่ลูก เพราะว่าก๋านหื้อก๋านศึกษาก็คือก๋านหื้ออนาคตแก่ลูกนั่นเอง วิชาความฮู้เป๋นสมบัติติดตั๋วลูกไปตลอด เป๋นสิ่งตี้มีคุณค่าสูงสุดนะ ต่อไปข้อตี้สี่ หาคู่ครองตี้สมควรหื้อนะ เบื้องต้นนั้นป้อแม่ ป้อกับแม่นี่ก็จะต้องเป๋นธุระก๋านหื้อลูกนะมีครอบครัวตี้ดี มีคู่ครองตี้สมควรเนาะ อ้าว ต่อไปข้อตี้ห้าเน่อ มอบทรัพย์มรดกหื้อในสมัยตี้สมควรนะ ทรัพย์มรดกตี้ในตี้นี้ก็คือหมายเถิงทรัพย์ภายนอก เช่น แก้วแหวนเงินทองเป๋นต้น แล้วก็อาจจะเป๋นทรัพย์ภายในนั้นก็ซึ่งหมายเถิงวิชาความฮู้ คุณธรรมความดีต่างๆ ตี้กล่าวมาตังห้าข้อนี้เป๋นสิ่งตี้ว่าป้อแม่นี่ต้องทำหื้อแก่บุตรธิดา หรือหื้อแก่ลูกแก่เต้านะ ของตนเนาะ แล้วก็เมื่อว่าบุตรธิดาเจริญเติบโตใหญ่มาแล้วก็มีก๋านศึกษา มีก๋านมีงาน แล้วก็มีเหย้ามีเรือน รวมทั้งมีหลักฐานมั่นคงแล้ว ก็เป๋นหน้าตี้ของบุตรธิดาแล้วเน่อ หรือว่าลูกๆ นี่ก็จะต้องมาตอบแทนคุณโดยความกตัญญูกตเวที พระพุทธองค์ทรงวางหลักปฏิบัติว่า หรือว่าหน้าตี้บุตรธิดาจะต้องทำแก่ป้อแม่เปื้อเป๋นก๋านทดแทนอุปการะคุณตี้ต้านมีต่อลูกสี่ประก๋านแหมแล้ว คือ นึ่ง ต้านเลี้ยงมา เฮาก็เลี้ยงต้านตอบนะ กิจข้อนี้นับว่าเป๋นความสำคัญยิ่งเน่อ เมื่อลูกๆ มีโอกาสก็อย่าละเลยกิจข้อนี้นะ อันเป๋นอันขาด เพราะว่าเป๋นก๋านแสดงความกตัญญูกตเวทีต่อต้านเน่อ ผู้ตี้มีทำหน้าตี้ข้อนี้นะ ได้อย่างสมบูรณ์แล้ว จัดได้ว่าเป๋นลูกตี้ดีมีของป้อของแม่เฮา แล้วก็ทำอะหยังก็จะมีแต่ความเจริญก้าวหน้าเน่อ ถ้าว่าใผทำกับป้อกับแม่ฮู้บุญฮู้คุณนี่นะ เจริญก้าวหน้า ทั้งป้อทั้งแม่ก็จะจื้นอกจื้นใจ๋ตวย ต่อไปข้อตี้สองเน่อ จ้วยทำกิจก๋านงานของต้านเน่อ จ้วยกิจก๋านของต้านเปื้อเป๋นก๋านจ้วยแบ่งเบาภาระของต้าน งานอะหยังต๋ามตี้สามารถตี้เฮาจะทำได้ จ้วยต้านทำได้ ได้ฮับ เปื้อว่าก็ฮับอาสาทำไปโดยตี้บ่ต้องออกปากบอกเน่อ หน้าตี้ของลูกก็คือจ้วยป้อแม่ทำก๋านทำงานหื้อดี เฮียนหื้อจบนะ เฮียนเฮียนหลบๆ มันก็จบไปเองนะ บ่ใจ้นะ มีความประพฤติดีงาม ประกอบกิจก๋านเปื้อความเจริญของตนเอง ครอบครัว และก็ประเทศชาติตวยเนาะ ต่อไปข้อตี้สามลง ข้อตี้สาม ดำรงวงศ์สกุล วงศ์สกุลนั้นก็ถือว่าเป๋นเกียรติสืบนะ เกียรติยศสืบต่อกั๋นมาหลายทอดเน่อ ต้องพยายามฮักษาไว้ เอาไว้ชั่วกาลนานนะ วงศ์ตระกูลใดมีจื้อเสียงเกียรติยศปรากฏในสังคมนะ คนในสังคมนั้นก็จะมีศักดิ์ศรีเน่อ นะ ศักดิ์ศรี แล้วก็มีหน้าต๋า มีหน้ามีต๋าตวย เป๋นตี้เคารพนับถือของคนทั่วไปเนี่ย โอ้ ตระกูลนั้นเนี่ยเปิ้นเป๋นครูบาอาจ๋ารย์ตังหมดเน่อ อี้นะเนาะ เปิ้นเป๋นผู้นำเน่อ อี้นะ ต่อไปข้อตี้สี่ ประพฤติตนเป๋นคนผู้ตี้ควรฮับทรัพย์มรดกเน่อ ทรัพย์มรดกนั้นเป๋นสิ่งตี้ป้อแม่ต้องมอบหื้อลูกนะ แล้วก็ต้านก็บ่สามารถจะนำไปได้ตวยนะ แล้วก็หาเลี้ยงชีพแล้ว เพราะฉะนั้นนี่ ผู้ตี้เป๋นลูกก็ควรทำหื้อเหมาะสม ตี้จะฮับทรัพย์มรดกของป้อของแม่ ท่านจะได้สบายใจ๋ บ่มีความห่วงใยหยัง และเมื่อท่านจากลูกๆ ไปก็จะจากไปอย่างหลับต๋า ต๋าหลับนะ หมดห่วงในทรัพย์สมบัติต่างๆ เน่อ นะ สืบต่อป้อแม่ไปนะ แล้วก็ข้อตี้ห้า เมื่อต้านล่วงลับดับขันธ์ไปสู่โลกหน้าแล้วก็ทำบุญอุทิศหื้อท่านนะ กิจข้อนี้เป๋นไปต๋ามหลักในของพระพุทธศาสนา คือก๋านทำบุญอุทิศไปหื้อท่านผู้ซึ่งวายชนม์ไปแล้ว ป้อแม่เฮานี่นะ เป๋นก๋านแสดงเถิงความกตัญญูกตเวที ความฮักและก็อาลัย บ่ทอดทิ้งท่าน ผู้เป๋นลูกบ่ควรตี้ละเลยเพิกเฉยในกิจข้อนี้เน่อ หมั่นทำบุญอุทิศกุศลส่วนบุญไปต๋ามโอกาสตี้สมควรนะ ต้านสาธุชนพุทธบริษัทตังหลาย ป้อแม่นี่เป๋นผู้ตี้มีพระคุณต่อลูกเน่อ นักหนาปาปานตี้สุด ในฐานะตี้ ทั้งตี้ในฐานะผู้หื้อกำเนิด แล้วก็เลี้ยงดูหื้อเจริญเติบโตโดยตลอดเถิงพร่ำสอนในเรื่องต่างๆ พระคุณของท่านทั้งสองนี่ มีมากมายสุดตี้จะพรรณนา และก็ตอบแทนได้หมดสิ้นได้ ในบาลี ดังบาลี มาตาปิตุคุณสูตร พระไตรปิฎก สมเด็จพระบรมศาสดาเปิ้นตรัสไว้ว่า บุคคลทั้งสองเนี่ยก็คือบิดามารดา คือป้อแม่เนี่ย เป๋นผู้ตี้ลูกๆ จะต้องสนองคุณได้โดยยากนะ แม้ว่าลูกนี่ แม้ว่าลูกญิงก็ดี ลูกจายก็ดี จะแบกนะ เปิ้นว่าเอาป้อแม่ตึงสองนะมาแบกไว้บนบ่าซ้ายบ่าขวานี่นะ เลี้ยงดูท่าน แล้วก็หื้อเปิ้นถ่ายอาจมอุจจาระปัสสาวะ อยู่บนบ่าของเฮานี่กู้วันกู้คืนนะ โดยตี้บ่ขาดสายตลอดเวลา 100 ปี๋ว่าดู ก็ยังบ่สามารถทดแทนบุญคุณของท่านได้ดู แล้วก็ข้อความดังกล่าวนี้จึงหันว่าพระคุณของป้อของแม่นั้นยากตี้จะได้ตอบแทนได้หมดเน่อ พระคุณของท่านตี้มีต่อลูกนั้นมีมากมายเหลือขนาดนับ ในเรื่องนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นตรัสไว้ ดังความปรากฏในพระไตรปิฎกว่า ถ้ามารดาบิดาเป๋นผู้ตี้บ่มีศรัทธา บ่มีศีล บ่มีธรรมเป๋นเครื่องประพฤติแล้ว แต่ว่าลูกไปแนะนำจักจวนหื้อมารดาบิดาป้อแม่เนี่ย หื้อมีศรัทธา มีศีล มีธรรม เป๋นเครื่องประดับได้ นั่นแหละได้จื้อว่าทดแทนบุญคุณของมารดาบิดาป้อแม่ได้อย่างประเสริฐเน่อ แม้แต่พระพุทธองค์ก็ทรงแนะนำจักจวนหื้อพุทธบิดาเป๋นผู้ตี้เลื่อมใสในพระพุทธศาสนา ดังตี้อาตมาภาพได้แสดงมา หื้อหันได้หันชัดเจนว่า ป้อแม่เนี่ยมีบุญมีคุณอันยิ่งใหญ่หลวง มีอติอุตสาหะเฝ้าทะนุถนอมกล่อมเกลี้ยงเลี้ยงดู น้ำนมของแม่นั้นก็เปรียบเหมือนสายเลือดในอกนะ น้ำนมทุกหยดทุกหยาดตี้ลูกได้ดูดกิ๋นดื่มกิ๋นกลั่นกรองมาจากจิตจากใจ๋จากสายเลือดของแม่เน่อ ถ้าว่าป้อ และป้อในฐานะตี้เป๋นผู้ตี้หื้อกำเนิด ก็เป๋นบุคคลตี้สำคัญในชีวิตเช่นกั๋นนะ เพราะว่าหากท่านทั้งสองเนี่ยนะ คือบ่มี ถ้าหากว่าบ่มีบิดามารดา มีป้อมีแม่ เฮาตังหลายเนี่ยนะ ก็คงบ่สามารถตี้จะถือกำเนิดเกิดมาหันโลกนี้ได้นะ ก๋านตอบแทนบุญคุณของท่านแม้จะบ่มีอะหยังมาทดแทนได้ แต่เฮาในฐานะตี้เป๋นพุทธศาสนิกชนก็ควรทำหน้าตี้บำรุงกุศลนะ บำเพ็ญกุศลความดี มีประก๋านต่างๆ เนาะ ประพฤติตนเป๋นคนดีของป้อของแม่ เป๋นพลเมืองดีของสังคม บ่ทำหื้อต้านต้องลำบากใจ๋ แม้นว่าดูแลต้านหื้อได้ฮับความสุขสะดวกสบายต๋ามอัตภาพ แล้วก็ควรทำเสียตั้งแต่เมื่อต้านยังมีจีวิตอยู่เนี่ยนะ ต๋ามก๋ำลังแล้วก็ความสามารถของเฮาตี้จะทำได้เนาะ แม้ว่าจะเป๋นเด็กนะ ก็สามารถตอบแทนคุณของต้านได้โดยตั้งใจ๋ฮ่ำเฮนเนาะ ฮ่ำเฮนก๋านศึกษา ประพฤติดีงามต่อหน้าตี้นะ หื้อดีตี้สุด เมื่อเติบใหญ่ก็มาเลี้ยงดูต้านทั้งก๋ายทั้งใจ๋เปิ้นนะ แล้วก็แม้ว่าต้านจะล่วงลับดับขันธ์ไปแล้วอี้เนาะ ก็พยายามทำบุญอุทิศกัลปนาผลไปหื้อต้านพ่อง เพียงเต้าอี้นะ ต้านก็ปออกปอใจ๋ จื้นอกจื้นใจ๋ ปลื้มใจ๋ในลูกๆ แล้วก็ลูกๆ ก็ได้จื้อว่าเป๋นผู้ตี้ว่าเป๋นลูกตี้ดี มีแต่ความเจริญก้าวหน้า ดำรงชีวิตอยู่ได้โดยผาสุกในโลกนี้ และก็ย่อมเป๋นตี้สรรเสริญของคนทั่วไป โดยอานิสงส์ตี้ได้ตอบแทนก๋านน้ำนม แล้วก็ดังตี้ได้แสดงมาเนาะ ในกาละเป๋นตี้สิ้นสุดแห่งพระธรรมเตสนา ตนตั๋วแห่งตุ๊ลุงก็ขออำนวยอวยโจค อำนวยอวยปอนหื้อต้านสาธุชนพุทธบริษัทตังหลาย ผู้มีจิตใจ๋อันเป๋นบุญกุศล จงประสบแต่ความสุขความเจริญเน่อ แล้วก็ประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ ปราศจากทุกข์โศกโรคภัยอันตรายทั้งปวง จงทุกประก๋านเทอญ แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอยุติสมมุติยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยม ธรรมพระคุณแม่ค่าน้ำนมนะ ก็คือเป๋นธรรมตี้ว่า กั๋นใหญ่กั๋นหลวง ก่อนตี้ว่าจะเสี้ยงเดือน 12 วันตี้ 22 เนี่ย เปิ้นจะปิดประตู๋หม้อนรกแล้ว โยมพิบาลนะ ใผตี้ตกค้าง ยังบ่ได้ตานหาป้อหาแม่ ลืมไป อี้นะ ก็ไปตานได้เน่อ ศรัทธาเน่อ ดังในธรรมตี้ตุ๊ลุงได้เตสน์ไปนะ เป๋นธรรมเดือน 12 ก็ต๋าม เอาตานโก๊ะข้าวหื้อป้อหื้อแม่จะใดก็ต๋าม ก็ขอเจิญได้เนาะ ศรัทธา มีกำกลอนว่าแหมบทนึ่ง เอ๊ะ ลืมไปแล้วกะ เป๋นค่าวฮ่ำกะ บ่ได้ว่ามุ่นลองว่าบ่เน่อ กั๋นผิดก็สุมาเน่อ ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไทยจักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมา อี่แม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นล้ำ อดกั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี่ต้มพริกดำ กำปิและหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดัง กั๋วสาบเติงดัง ผิดเดือนเป๋นบ้า ผิดเดือนเป๋นบ้า โอ้ มันเป๋นลายเลย เจ้าก็ซ่อมจะดีนะ มันเป๋นลาย มันเป๋นลาย ผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน มันได้ความ ได้ความ จะได้ไปรีบทำไมเนาะ เอาขึ้นมาแหมบทนึ่ง ขึ้นมาแหมบท น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้าเนาะ ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้ไพร่ผอมถนอมความฮัก อวบฟักอยู่หั้นจ๋ำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปลหลับเต๊อะลูกหล้า นะ อันนี้เป๋นค่าวฮ่ำ เข้าหำคุณป้อคุณแม่เนาะ โดยมากก็จะเป๋นคุณแม่เนาะ ศรัทธาญาติโยมตังหลาย เอาไปหำเด้อ ตวยเอาปอนไว้ก่อนนะเนาะ เอาปอนธรรมไว้ก่อนนะหลวงเด้อ เอาปอนธรรมไว้ก่อน เวลามันไหลมาแล้วนี่ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอา ประกาศข่าวสารงานบุญวันตี้ 30 กันยาเน่อ จะไปลืมเน่อ ศรัทธาคณะสงฆ์อำเภอดอยหล่อ พร้อมกับท้องตี้ท้องถิ่นเนาะ ทุกภาคส่วนเปิ้นจะมีก๋านจัดงานเตสน์น้ำ เตสน์ธรรมเนาะ กั๋นใหญ่กั๋นหลวง เรียกว่าธรรมสัญจรบวรร่วมใจ ถ้าพรรษาสัมพันธ์ เปิ้นจัดตี้โขงแก้วอารามตังสามของวัดใหม่หนองหอยปู้นเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ยนะ ใผมีอะหยังจะไปฮอมเป๋นของขวัญรางวัล จะเป๋นวิทยุก็ต๋าม จะเป๋นพัดลมก็ต๋าม เอาไปเจาะไปฮอมกั๋นเน่อ ในวันตี้ 30 ต๋อนบ่ายไปฟังเตสน์ธรรมกั๋นใหญ่กั๋นหลวง ตุ๊เจ้านักเทศน์จากละปูนปู้น เสียงดี เปิ้นจะมาเตสน์นะ แล้ววันตี้ 28 นี่ก็ฟังเตสน์มหาจารย์เวสสันดรชาดกเน่อ 13 กัณฑ์ แล้วก็ยกสุดท้ายห้าผูกนะ วันค่ำว่าเน่อ ตี้วัดบรรพตสถิต ลำปางปู้นเน่อ วันตี้ 28 นะ ศรัทธาญาติโยม เปิ้นจะไปฟังกั๋นนักกั๋นหลาย ใผจะไปเปิดโฮงตานก็ดีก็เจิญกั๋นได้เนาะ สลาก 19 ตะวาพระบาทแล้วไปแล้วเนาะ 21 ก็จะบ่ลืมเน่อ สงฆ์ เปิ้นจะมีสลากภัตตาหารตี้วัดดงนิมิตรน้ำดิบน้อย ในตันเจ้าอธิการพิเชษฐศิริภัทโท ตุ๊ปี้เอ็มเขา ใผจะไปเป๋นเจ้าภาพสลากโจก็ติดต่อสอบถามได้เน่อ ตี้วัดดงนิมิตรนะ น้ำดิบน้อย และวัดสลีโสดาตวยเนาะ วัดหลวงพระอารามหลวงตวย วัดพระธาตุเจ้าสลีจอมทองก็วันพูกเหมือนกั๋นเน่อนะ สลากวันพูกนี่มีหลายตี้ วัดดงนิมิตร วัดสลีโสดา แล้วก็หลายๆ วัดเนาะ แล้วก็วัดพระธาตุเจ้าสลีจอมทองนี่เปิ้นทำบุญหลวงปู่ตวยนะ อันนี้ก็อาจ๋ารย์ฝากประกาศมานี่ ศรัทธาญาติโยมตังหลาย เดี๋ยวก่อนเน่อ ยาวหน่อยนะ จากอำเภอเวียงหนองล่อง เปิ้นก็บอกว่า เทศบาลตำบลหนองล่องนะ เจิญจวนทุกท่านร่วมสะพาน เป๋นสะพานบุญนะ กิจกรรมสะพานบุญเยี่ยมบ้านเยี่ยมใจ๋ แอ่วบ้านแอ่วใจ๋ เยี่ยมบ้านเยี่ยมใจ๋เนาะ ห่วงใยคนพิการนะ และผู้ด้อยโอกาสโดยตำบลหนองล่องนะ เป๋นกิจกรรมตี้จัดขึ้นโดยร่วมกั๋นกับภาคีเครือข่ายต่างๆ โดยมีหน่วยงานหลักประกอบไปด้วย ศูนย์บริการคนพิการเทศบาลตำบลหนองล่อง ศูนย์ช่วยเหลือสังคมตำบลหนองล่อง แล้วก็คณะสงฆ์ตำบลหนองล่อง ชมรมกำนันผู้ใหญ่บ้านตวยเนาะ กิ่งกาชาดอำเภอเวียงหนองล่อง เปื้อจ้วยเหลือ เชื่อมโยงน้ำใจ๋จากผู้ให้ส่งถึงผู้พิการ และก็ผู้ด้อยโอกาสในพื้นที่ตำบลหนองล่องเน่อ หื้อได้ฮับก๋ำลังใจ๋และก็ก๋านดูแล และก็สงเคราะห์อนุเคราะห์หื้อเหมาะสมเนาะ วัตถุประสงค์โครงก๋านนี่ก็คือ เปื้อหื้อก๋านสงเคราะห์และก็พัฒนาคุณภาพชีวิตคนพิการและผู้ด้อยโอกาสนะ เปื้อเยี่ยมเยียน สร้างก๋ำลังใจ๋ และก็หื้อพวกเขาได้ฮู้สึกว่า ยังบ่มีคนทอดทิ้ง ยังมีก๋าอยู่ในสังคมอยู่นะ เปื้อเป๋นสื่อกลางเชื่อมโยงบุญกุศลจากผู้บริจาค ส่งถึงผู้ที่ต้องการความช่วยเหลือนะ เปื้อรวมแรงรวมใจ๋ในชุมชน ส่งเสริมความเอื้อเฟื้อเกื้อกูล นี่ โดยทางก๋านบริจาคบัญชีออมทรัพย์ธนาคารเพื่อการเกษตรและสหกรณ์การเกษตร หรือว่า ธ.ก.ส. เน่อ เลขตี้บัญชีเปิ้น 020 จดไว้เน่อ บริจาคต๋ามนี้นะ ธนาคาร ธ.ก.ส. เน่อ 020 248 999 384 ฟังกำเน่อ 020 248 999 384 บัญชี ชื่อบัญชีสะพานบุญเยี่ยมบ้าน เยี่ยมใจ๋ ห่วงใยคนพิการ และก็ผู้ด้อยโอกาสตำบลหนองล่องเน่อ ร่วมบุญได้ตั้งแต่วันนี้เป๋นต้นไปเถิงวันตี้ 5 ธันวาปู้นก่อนเน่อนะ เถิงวันตี้ 5 ธันวาปู้นก่อนนะ แล้วก็ทุกการช่วยเหลือของท่านคือการส่งต่อบุญและก็รอยยิ้มส่งผู้พิการและผู้ด้อยโอกาส สอบถามรายละเอียดได้ที่เพิ่มเติมที่เบอร์ 053 521 048 นี่ อันนี้นะ อันนี้อาจ๋ารย์พระครูเปิ้นฝากประกาศมาเนาะ ก็ประกาศไปเรียบร้อย โอ้ เดี๋ยวก่อนเน่อ เวลาก็ไล่มา ก็จะได้ตักตังไลน์ก่อนเนาะ กลุ่มคลื่นสีขาว 158 แล้วก็ดอยน้อยพัฒนาหนองหานสันทราย ตักเข้ามา แม่หลวงสายฝน จันทร์กุลนะเน่อ ปี้น้องหลายปิ้งหนองผาขาว แล้วก็โยมยุพิน หอมมาลา ปี้น้อยฟังจากหน้าศาลากลาง 104 ชัดเจนดี โอ้ จังซอเน่อ จังซอนี่ก็แม่ยุพินเน่อ แม่สายพินเนาะ กัลยานะ ปู้น ตรงสันดอนชัยปู้นเน่อ ยายไข่แก้ว ปู้น บ้านเซ็ง ตำบลบ้านแป้น ฟังอยู่เน่อ นี่ ฟังอยู่ อุ๊ยสาวคุ้มตะวัน ตวยว่า ฟังอยู่เน่อ อันนี้อยู่เมืองหวะปู้นนะ บรรจง กันทวงศ์ น้ำดิบเหนือ ฟังอยู่เน่อ ตุ๊ลุงฟังอยู่นะ บุญส่งจากลำปาง ฟังอยู่เน่อ ไอ้เนาะ บุญส่งจากลำ โอ้ ป้อเล้งณรงค์เน่อ กิตติวงศ์ ปู้น อยู่เมืองฝางปู้นนะ แม่อายเนาะ แสนตุ่นมือฟังอยู่ แม่สมผัส แม่ย้อยสันทราย ปริญญาเอกวัดราช ต้านอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ วัดจ้างกำ โยมกนกพิชัยนาจากเมืองฝาง ห้วยงูในเน่อ บารมีวังใจชิดก็ฟังอยู่เน่อ นี่นะ โอ้ อันนี้ตุ๊ปีสมเพชรเน่อ สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ไหว้สาตุ๊ปีนะครับเน่อ แม่ครูธัญญา ทองอิ่ม จาก กศน. เน่อ แล้วก็แม่สิรินทิพย์ บุญเลิศ นี่ อันนี้ก็ตักกั๋นเข้ามา ก็ขออนุโมทนาเน่อ ในตี้เปิ้นได้ตักกั๋นตังหลายมา บางคนนี่ก็ตักมาแต่เน่อ มันบ่เด้ง มันบ่ขึ้นนี่นะ ก็พยายามบ่เนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายหน้าไมค์เน่อ ศรัทธา ใผจะโทรเข้ามาเนาะ เบอร์ 089 955 6506 อ้าว มาแล้ว เจริญปอน นมัสการครับ โอ้โห หลวงพ่อกฤษเนาะ หมอนัดผมเนี่ยทำไงอ่ะ นัดก็ไป อย่าไปขาดนัดนะ ผมจะผ่าตัดเลย นะ ไปหมอนัดก็ไปอ่ะ ผมก็ไปทุก 3 เดือนอ่ะ ทางใต้ ไหว้สาครับ ครับ ครับ ไหว้สาครับ หลวงพ่อกฤษนี่เปิ้นอยู่ปู้นเน่อ พุทธอุทยานปางโมกข์นะ เจริญปอน เจ้า ครับ ไหว้สาเจ้า ต่อตุ๊ลุงกับเจ้า วันเกิดของลูก หมู่กั๋นก็หา เกิดไว้ตี้ว่า มาต๋ามแม่เจ้า แม่สุดลำบาก ทุกข์ยากแต่เล่า ยามเมื่อลูกเต้าอยู่ต้องมารดา จักกิ๋นจักนอนลำบากแต๊นา ดูแลฮักษาเต้าเดินเน่อเจ้า แม้แต่เดินเหินเดินเตียวต้องเต้า ระวังโตเจ้าแลนา ก็เป๋นห่วงลูกอยู่ในต้องนา อยู่กู้เวลาโกแท่งเน่อเจ้า อาหารเผ็ดเค็มเอามากับข้าว ก็งดกิ๋นเจ้าเปื้อลูกแลนา ป้อแม่ป่วยไข้ดูแลฮักษา ยามมรณาปิดต๋าหื้อเจ้า ป้อแม่กู้คนหวังเปิงลูกเต้า ยามเมื่อแก่เฒ่าชรา เถิงเดือน 12 ปี้น้องอาวอา ป่อยวิญญาณมาเดือนเดียวเน่อเจ้า เหลือแถม 3 วัน หื้อต้านคุกเข่า หื้อป้อแม่เจ้า ยังตันอยู่เจ้านายเฮย เจ้า ไหว้สาเจ้า เจริญปอน เจ้าตุ๊ลุง บ่ดีนะเจ้า ป่าแดดเนาะ เจ้า ชัดเจนดีเน่อ เออ ชัดเจนดี ยินดีเน่อ ฟังตุ๊ลุงแต่เจ๊าแล้วนะเจ้า สาธุ ไหว้สาเจ้า 134 เจริญปอน ไหว้สาเจ้า ทองคำห้วยบ่อทองฟังอยู่นะเจ้า เออ ห้วยบ่อทอง เจ้า เจ้า ชัดเจนดีเนาะ โอ้ย เจ้า ชัดเจนดีเจ้า ยินดีอะเนอะ เออ อันเนี้ย ตี้ 12 เนี่ยจะหมดแล้วเนาะ เจ้า เจ้า วันตี้ 22 นี่ก่ะ เปิ้นจะปิดประตู๋หมอนะ 6 แล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อุ๋ยฟังกู้วันนะเจ้า สะเมิงเนาะ เจ้า โทรบ่ติดอะ แต่ว่าก็โทรก็บ่ติด เออ ติดก็โทรก็บ่ติด ติดแล้ว ติดแล้ว เจ้า เจ้า สา มีไปเจอเนาะ เออ ชัดเจนนะเจ้า เจ้า สาธุ เจ้า ก็เดี๋ยวก็ฟังเสียงธรรมจากวัดจันทร์ อาจารย์นิคมจะต่อตุ๊ลุงในวันเสาร์อะเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ของเนาะ อันนี้แม่สีทอน ชัดเจนดีบ่ เจ้า ชัดเจนดีเจ้า ยินดีนักๆ เด้อ เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน เออ สาธุ โยมฟังอยู่เนาะ ฟังชัดเจนดีนะเจ้า โอ้ แม่จันทร์ศรี เมืองฝางกะนี่ เจ้า เมืองฝางมาแล้ว ชัดเจนดีเนาะ เจ้า ฟัง ชัดเจนดี ฟังจากอันพระบาทอุดมเนาะ เจ้า ยินดีอะเนอะ แม่จันทร์ศรีสุขาเนาะ เจ้า สาธุ ฟังกั๋นไป เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหนานประเสริฐ ครับ ฟังแต่ โอ้ เริ่มเด็กมาแล้วครับ มีสาระประโยชน์ดีเนาะ ยังชัดเจนได้ฟังตี้เขาไม่รู้นะครับ อันตุ๊ลุง ชัดเจนดีเนาะ สีคำเรดิโอเนาะ ครับ ฝนตกครับ ฝนตก เดี๋ยวนี้อ่อยมานี่แหนมเดี๋ยวเนี่ย เออ เพ่กันเจอน้องคนนี้นี่ตุ๊ลุง ฝนตกสิได้ ครับ ก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ เออ ขอตุ๊ลุงได้อยู่ดีมีสุขต่อไปนะครับ เป๋นหูลมใจ๋กับลูกหลานบอกต่อไป ฮักษาภาพดีเน่อตุ๊ลุงครับ โอ้ เป๋นห่วงตุ๊ลุงอยู่ตลอดครับ ขอบคุณป้อหนานนักๆ เน่อ นาน้อยนาแดง เอิ้นไปตางโยมธนากรตวยเน่อ ปะโธ่ หนาวกับน้ำผึ้งเปิ้นเน็ดเน่อ โลงคอดีหอ ก่อนเข้ารายก๋านใส่แก้วนึ่ง เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่อยู่ตังใดแม่ แม่อยู่น่านเจ้า เออ แม่สมฤทธิ์เจ้า เออ เมืองน่านมาแล้วได้ เจ้า แม่สมฤทธิ์เจ้า บ้านป้ออันนั้นเขาน่ะเนาะ เจ้า แม่สมฤทธิ์เอีย เจ้า แม่สมฤทธิ์เจ้า ชัดเจนดีเนาะแม่ ชัดเจนดีเจ้า เออ ฟังไปติ๊กๆ สาธุ สาธุ ลืมประกาศไป วันตี้ 8 ก็ตักบาตรเทโวเนี่ย ขอแต่บ่มีฝนสิอย่างอี้เน่อ ตี้ลานบันไดนาคของวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ ใผตี้มีอยู่ตังใก้ตังไก๋จะใส่บาตรเนาะ ตักบาตรเทโวโรหณะ วันตี้ 8 ก็เริ่มตั้งแต่ 6 โมง 7 โมงไปนะ พระสงฆ์นะเป๋นร้อย แล้วก็เปิ้นจะแป๋งตี้วางของวางข้าว โต๊ะตั่งม้านั่งก็เกียมไว้หื้อเรียบร้อย ก็มากั๋นเน่อ ตึงสองฝั่งปิงเนาะ ปี้น้องบ้านใก้บ้านไก๋ก็มาโฮมกั๋นเน่อ วันตี้ออกพรรษาแล้ววันเนี่ยนะ ออกพรรษาวันตี้ 7 วันตี้ 8 ก็ตักบาตรเทโวกั๋นต่อไป เอาละ ตุ๊ลุงปอสมควรเวลาเนาะ ก็เดี๋ยวก็ฟังเสียงธรรมจากวัดจันทร์ อาจารย์ต้านพระมหานิคมต่อวันเสาร์อะนะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง